আল্লার জলিলুল কদর এক নবী আছলা হজরত ইউসুফ আলাইহিস সালাম। হুনছইন নি নাম? ইউসুফ আলাইহিস সালাম নবী, তান বাফ ইয়াকুব আলাইহিস সালাম নবী, তান দাদা ইসহাক আলাইহিস সালাম নবী, এর কিতা ইব্রাহিম আলাইহিস সালাম নবী। ওইভাবে তিন চাইর সিঁড়ি পর্যন্ত তারার নবুয়তি সিলসিলায় গেছে। ইউসুফ আলাইহিস সালাম, তাইন তাইন 12 ভাই আছলা। কয় ভাই? স্বাভাবিকভাবে কইন দুই তরফা 12 ভাই, এক তরফা 10 ভাই আর আরেক তরফা, কউক্কা, আমার লগে মাতউক্কা কিছু, একবারে হেশর তরফা কয় ভাই? দুই ভাই। তে কয়জন অইলা? 12 জন। ইউসুফ আলাইহিস সালামরে আল্লায় সৃষ্টি করতে, বানাইতে, আস্তা দুনিয়ার মাঝে যত সুন্দরতা দিছইন, অর্ধেক সুন্দর দিয়া আল্লায় ইউসুফ আলাইহিস সালামরে বানাইছইন। যখন তান বাফ ইয়াকুব আলাইহিস সালাম নবী, এইন আল্লাহ প্রদত্ত ইশারায় বুঝতা পারলা যে আমার ই 12 সাবালর মাঝে অউ বাইচ্চাটা অদূর ভবিষ্যতে নবী অইবো। মায়া বাড়লো না কমলো? কও বা চাচা, বাবা অকল, বড় করি কও। অদূর ভবিষ্যতে আল্লায় আমার ই বাইচ্চাগুরে নবী বানাইবা। অউ নবী অইবা যে, অখান বুঝিয়া তাইন অতিরিক্ত মায়া করতা কারে? ইউসুফ আলাইহিস সালামরে। আমরার দেশো উল্টা। মাদ্রাসাত যে ফুয়া দেইন, কিবান টাইফয়েড অইয়া ডাইনর চউখ উত্তর মুখা। মাতইন না কেনে? আর নায় বাউয়ার ফাও দক্ষিণ মুখা। নায় ফিরিস্তা দুইজন কম, রগ তিন গেছা ছিড়া। ইগু দেখলা কুনু কামো লাগের না, বলও খেলাইতে পারতো নায়, ক্রিকেটও খেলাইতে পারতো নায়, কুনু ফুড়ির লগে প্রেমও করতে পারতো নায়। মাতইন না কেনে? মৌলানা সাবরে নিয়া অইলো কিতা, আমার আল্লাহ আস্তে মানা মাদ্রাসা। মানে, অগু লিল্লার বাক্স। কথা বুঝাইতাম পারছি নি? আর যেগু তাগড়া জোয়ান, বলো লাত মারলে 2 কিলোমিটার হবাজত ফালায়, হিগু ইমুখা। মাতো না কেনে? হাছা মাত মাততে শরম আছে নি? হিগু ইমুখা নাই। আমরারটা উল্টা। ইয়াকুব আলাইহিস সালামে আল্লার ইশারায় বুঝছইন, আমার ই ফুয়া নবী অইবো, আসমানি ইলমর মালিক অইবো, সুতরাং হিগুইন থাকি আমার অগুরে মায়া করলে লাভ। মাতইন না কেনে? আমার অগুরে মায়া করলে লাভ। একগুরে কইন হকল আওলাদর মাঝে তাইন সুন্দর আছলা, এরলাগি বাফে মায়া করতা। মা বাফর গেছে আওলাদর সুন্দর অসুন্দরর প্রশ্ন আছে নি? বরং যেগু সেফা, ডেফা, আন্দা, লেংড়া, কানা, ইগুরে বালাগু থাকি আরো বেশি মায়া করে। ইউসুফ আলাইহিস সালামরে ইয়াকুব আলাইহিস সালামে মায়া করতা অউ কারণে যে অদূর ভবিষ্যতে আমার বাইচ্চাটা আসমানি ইলমর মালিক অইবো। আরো বড় আওয়াজ দেখো। অউ যে নবিয়ে মায়া করতা, অউ নবিয়ে মায়া করায় আল্লায়ও মায়া করতা। বড় করি সুবহানাল্লাহ কউক্কা। আমরার নবী অলা, তাইন যতরে মায়া করতা বা করার কথা কইয়া গেছইন, অতজনরে আল্লায়ও মায়া করইন। ইয়াকুব আলাইহিস সালামে তান অউ ছেলেরে বেশি মায়া করতা। হি ভাইয়াইন তো আছলা এক মার পেটর না হাতনগরর? মাতইন না কেনে? হাতনগরর ভাইয়াইন না নি? দুনিয়াত বেজাল লাগে কার লগে বেশ? হ্যাঁ? সম্পদ লইয়া খালি হাতনগরর ভাই, এক মার পেটর ভাইয়াইন্তর মাঝে লাগে না নি? জমি জমা লইয়া লাগে না নি বা? এগিয়ে আরোগুরে সিয়াদি বাড়ি মারি, এক বাড়িয়ে মারি ফালাইতে। ইলা ঘটনা ঘটের না নি? এরলাগি তো কিয়ামতর ব্যাপারেও আল্লায় কইলা, "ইয়াউমা ইয়াফিররুল মারউ মিন আখিহি।" আল্লায় কইলা, কিয়ামতর দিন তুমারে বিপদো ফালাইয়া হকল পয়লা কেগু ভাগবো? কও ভাই। হকল পয়লা কে ভাগবো? ভাই। অউ দুনিয়ারও বিপদর মূল কেগু? ভাই। আইল লইয়া লাগে, জমিন লইয়া লাগে, অউ সেচির পানি লইয়া লাগে, বউয়াইন্তে বউয়াইন্তে লাগে, হেষে জামাইয়াইন্তে জামাইয়াইন্তে মাইর করইন। আছে না নি ইলা? ইয়াকুব আলাইহিস সালামর ফুয়াইন্তর মাঝে হি 10 জনর ভিতরে কিছু ইংসা আইলো। ইংসা বুঝইন নি? ইংসা করা হালাল না হারাম? ছোট গুনা না বড় গুনা? যে কুনু ব্যাপারে দুনিয়াদারি হাইসিয়তে অউক আর আখেরাতর দিক দিয়া অউক, কুনু মানুষ উন্নতি লাভ করিলার, ইখান আমি দেখতাম পারিয়ার না, সহ্য করতাম পারিয়ার না, অউ অগুর নাম কিতা? হিংসা। হিংসা করা হারাম। আর রসুলে ফরমাইছইন, হিংসা এমন বিষাক্ত জিনিস, তুমি হজ করবায়, কোরআন তিলাওয়াত করবায়, তাহাজ্জুদ পড়বায়, নফল পড়বায়, হকলতা করবায়, এবাদত বন্দেগি, কিন্তু হিংসার কারণে তুমার এবাদত বন্দেগি আগুইন, দারুরে যেলা আগুইনে জ্বালাইয়া ছালি করে লাকড়িরে, অউ অলা হিংসায় তুমার নেকিরে জ্বালাইয়া ছালি করি ফেলে। সুতরাং আল্লায় তৌফিক দেউক্কা, আমরা হকলরে হিংসা থাকি বাঁচিয়া থাকার। আমিন কউক্কা বড়। হি 10 ভাইর আইলো হিংসা। দেখরায় নি? আমরা রুজি করি, বড় বড় তো তাইন তাইন, আমরা খাবাই, আর হুয়াদ তান হগুর লাগি। নাউজুবিল্লাহ কউক্কা বড় করিয়া। হুয়াদ তান হগুর লাগি। তে তুমার হুয়াদ দেখাইয়া ছাড়বো। নাউজুবিল্লাহ কউক্কা। কারণ শয়তান রিটায়ার্ড অইগেছে না তার চাকরি বহাল আছে? কও বা, চাকরি বহাল নায় নি? হেনতানর ভিতরে খুব জুত করি বওয়াইয়া দিছে, রুজি করতায় তুমরা, খাবাইরায় বাফরে তুমরা, হাও ভাই দিওগুরে তুমরা খাবাইরায়, আর হুয়াদ তান ইছু বলে। তারার উদ্দেশ্য অইলো, ইউসুফরে যুদি আব্বার গেছ থাকি কুনু সুরত হরাইলিতাম পারি, তে আমরার হুয়াদ তান গেছে। মাতইন না কেনে? এক বেটায় যুদি দুই বিয়া করইন, তে হতিনালার একটা ঘাসাঘাসি আছে না নি বা? আমার লজিক মাস্টার বড় ফুর্তির এক মানুষ, যে বড়দেশি ডাকইন আমারে, অউ বড়দেশর। একদিন গফে গফে কইরা, "মতই যা হুনউক্কা এক ঘটনা।" বুলে, "কিতা?" এক বেটার দুই বউ, আর তার উঠছে তাপ, আর আতে পাওয়ে খালি, কও না, কামড়া। অউ হুতিয়া কইছে রে, "দিওগে আমার দিওখান পাও দুইটা টিপা দেও।" চকিত হুতিছে, এক বেটি তো সাইডে দি, এক বেটি অউ বেড়র গালাবায়, দিওজনে টিপিরা। বেড়র গালাবায় যে বেটি, অউ বেটির ধরিলাইছে পেশাবে। এখন তাইন তো অবায় পাও ডেইয়া যাওয়া লাগে না নি? কথা বুঝাইতাম পারিয়ার না নি? পাও ডেইয়া যাওয়া লাগে। আর হি বেটিয়ে তো চকির মুড়িত বইয়া হউ পাও টিপা দে। অউ বেটি লামতে সময় তাইর পাওখান লাগি গেছে বেটার পাও। ইগিয়ে মনে মনে কইলো, "দেখরায়, মুতাত যাইতে তোর যা, আমি যে পাও টিপাইয়ার ইখানো লাত মারি যাইতে কেনে?" নাউজুবিল্লাহ, বড় করি কউক্কা। ইখানো লাত মারি যাইতে কেনে? আসলে বেটিয়ে খেয়াল করি লাত মারছে নি? এমনে লাগি গেছে অটো। ইগিয়ে মনে করছে লাত মারি গেছে। অউ হি বেটি পেশাব করাত তনে আইয়া তাই টিপানিত বইছে। ইগিয়ে কইছে, তাইরও ধরছে পেশাবে। এখন তাই তো ডাইরেক্ট লামতো না নি, হবায় ঘুরিয়া গিয়া হউ পাও লাত মারিয়া হবায় লামিয়া গেছে। বেটায় আবো বুঝছে না। ইগিয়ে চিন্তা করলো রে, ইগু চকির মুড়ি তনে তো সুজা লামি যাইতো, ইবায় ঘুরিয়া আইয়া ইনো লাত মারি কেনে গেল? তে তো মনে হয় হউ যে আমি যাইতে পাও লাগি গেছিল, হগু বুঝাইলো, আচ্ছা রাখ। এখন কত বইল বাদেউ এগুর মুতে ধরে আর এক লাত মারে, এগুর মুতে ধরে আর এক লাত মারে। বেটায় হেষে বুঝছে যে তারার তারার হউ হিংসায় লাতালাতি কররা, আর আমার কাম, মাতো না কেনে? হিলিয়া আর ফাটায় কররা ঘষাঘষি, মাঝে মরচর কাম শেষ। অউ কইলে, "এরে, দিওজন যাওগি উন্দালো, আমার আর কাম নাই, লাগতো না।" ই 10 ভাইয়ে কইলা বুলে, "রে, দেখরায় নি, আমরা বাজার করি, আট করি, রুজি করি, রোজগার করি, আনিয়া তানরেও খাবাই, তারারেও খাবাই, এর বাদেও তান হগুর লাগি হুয়াগ বাইয়া পড়ি যায়। আমরা দেখমু হগু তান চকুর আগে তনে হরাইতাম পারি নি, হরাইলিতাম পারি যুদি, তে তো আমরাও তান গেছে হুয়াগি।" কথা বুঝাইতাম পারছি নি? অউ মিস্টার শয়তান অইলো, তারা অইলা 10 জন, আর শয়তান অইলো 11 নম্বর। হে খালি বাইন তুলি তুলি জুত করি করি দের। শেষ তারা সিদ্ধান্ত নিলা যে আব্বারে কইমু ভাই অগুরে দিতা, আমরা খেড়িত যাইতাম। সুবহানাল্লাহ কও না। ময়দানো মাঠো খেড়িত যাইতাম। তাইন তো ইগুরে দেইন না কেউরর লগে, আমাক তান গেছে লইয়া বইতা কয়। আর ইয়াকুব আলাইহিস সালামে এর আগে স্বপ্নে দেখিলিছইন যে ইউসুফ আলাইহিস সালামরে 10টা বাঘে বেরিয়া খাইলিরা। সুবহানাল্লাহ কইন না কেনে? ইতা হউ জগতর কারবার নায় নি বা? তাইন খাবর তাবির করছইন যে বাঘ অউ, কও না, 10গু। ইতার কান্দালো আইলে আমার ফুয়া মারিলিবা। তারা আইয়া কইন খেড়িত যাইবা লাগি, তাইন এমনে হেমনে মাতিয়া তারারে এক বুঝ দিয়া হরাই দিলে। লাস্টে একদিন তারা কইলা, "না, আইজ না নিয়া ছাড়তাম নায়।" যেতাও অইবো। ইদিন আর নাছোড় বান্দা অইয়া তারা ধরিয়া কইলা, "আব্বা, আমরার ভাই রে বা, আপনে যেলা বেশ মায়া করইন, আমরাও তো তারে অলা বেশি।" মাতইন না কেনে? দুষ্ট লোকের, কও না। খুব মজা করি বুঝাইছইন না, তান তো রাডারো ধরাইল আছে, নবুয়তি রাডার তো ইগু। হেষে কইলা, "আর আল্লাহর হাওয়ালা।" তারার বিরোধিতা যুদি বেশি করি, তে তারার মধ্যে দুশমনি পয়দা অইযিবো। আচ্ছা, যাওগি লইয়া আল্লাহর হাওয়ালা। আরে বা, বড় গরিবানা সুরত, সুবহানাল্লাহ। যাও লইয়া কার হাওয়ালা? আমরা কিতা করি? কেউ যাইতে অইলে টা, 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 টা। অর্থাৎ টাটা পড়ুক তুমার উপরে। ওগু মুসলমানর বিদায় দেওয়া নি? ইতে ইংলিশ টা, টা। দাদারে টা, টা দিলাম। দাদাও একেবারে তলে উপরে খুশ। নাতিয়ে টা, টা দিছে। টা, টা দুইটা এখানো করলে কিতা অয়? টাটা। এ তুমারে কর টাটা করি মরো। আর মুসলমানর উচিত অইলো বিদায় লইতে অইলে কইতায় ফি, কও না, ফি আমানিল্লাহ, আর নায় কইতায় আল্লাহর হাওয়ালা। ইউসুফ আলাইহিস সালামরে ইয়াকুব আলাইহিস সালামে বিদায় দিলা কার হাওয়ালা করিয়া? আর তারা খালি বাড়ি থাকি হরিয়া পাঠান পাড়া থাকি খালি পাঞ্জাবি পাড়াত গেছে। লাত মুড়কর কিল ঘুষি। তাইন কইন, "রে বা, তুমরা আমার ভাইয়াইন ইতা করো নে?" "না, তুমার হুয়াক বার করতাম আইজ।" নাউজুবিল্লাহ, বড় করি কউক্কা। কইয়া কইয়া লইয়া আর দূরই এক জাগাত গিয়া পরামর্শ করছইন, কিতা করতায়। তো ভাইয়াইন্তর মাঝে কুনুগু আছে মুমিন, কুনুগু আছে কওমিন, কুনুগু আছে কাফির। মাতইন না কেনে? ভাই মরি গেছইন, ছোট ছোট বাইচ্চাইন থইয়া, হে ফোন বান্ধি বই থাকছে, কিলা অতার ভিটাখান তার তলে আনি হারাইতো আর হগুন্তরে বাড়ি থাকি খেদাইতো। মাতো না কেনে? ইগু মুমিন না কাফির? বুরা লাগের নি আমার কথা? এখন ইউসুফ আলাইহিস সালামরে পরামর্শ করছইন তারা জবো করিয়া ফালাইতা। কিন্তু যে বড় অয়, চাইরটা ভাত বেশ খায় না নি, কিছু আকলও বেশ থাকে। হকল বড় ভাই যেইন, এইন কইলা, "না রে বা, যততার বাদে এগু আমরার ভাই।" ইলে একবারে জানে না মারিয়া। আরব দেশো তো ইতা কুয়া টুয়া আছে না নি, বউত বছরর মাঝে কেউ পানি তুলছে না, এগু অলা হুকাইয়া গেছে গিয়া। কইলা, "বান্ধি আর অতা এক কুয়াত ফালাই দেও। যেসায় ফতিক যেসায় যাইতে সময় নিবগি, তেবো ভাইগু বাঁচউক।" তুমার তান তো উদ্দেশ্য অইলো আব্বার সামনে থাকি হরাইতায়। অখান নায় নি বা? তে যেসায় যুদি পাইয়া অগু লইয়া যায় গিয়া, তে ভাইগু বাঁচিলো আর আমরার তো উদ্দেশ্য সাধিত অইগেলো। আব্বার আগে তনে হরাইলো। অখান কইয়া বড় ভাইরে কিলা উল্টাইতা হকলে মিলিয়া আত পাও খুব টাইট করি বান্ধছইন। আর বান্ধিয়া কুয়াত লইয়া গেছইন ফালাইতা। মালিক, হজাগ না ঘুমো? জোরে কও। মালিকে ডাক দিলা, "ও জিবরিল, তাড়াতাড়ি আও, আমি যারে আসমানি ইলিম দিতাম, তারে আজকে কুয়ার মধ্যে নিক্ষেপ করা অই যার। এই মুহূর্তে তারা কুয়ার পারো লইয়া গেছইন গি, তুমি তাড়াতাড়ি যাও, আমার পক্ষ থাকি গিয়া কুয়ার মুড়ো কুচ পাতাইয়া বইও।" کون ہے ایسا شفیق و صاحب لطف و کرم، کون ہے ایسا شفیق و صاحب لطف و کرم، باغبان ایسا کہاں ہے گلستاں در گلستاں۔ ই আল্লাহ থাকি মায়ার আর কেউ আছে নি বা? যাও, আমার পক্ষ থাকি গিয়া কুড়ো লইও। জিবরিলে আমিন কুয়ার মুড়ো আইয়া অলা কুচ পাতাইয়া বইছইন। আর হেনতেন যেমনে ছাড়ছইন, ইউসুফ আলাইহিস সালাম আইয়া জিব্রাইলর কুড়ো বই গেছইন। তাইন তো মনে করছইন আল্লায় বলা দূর করছে, গেছইন গি। যাইতা কিলা, বাবারে বুঝাইতা কিলা? অউ ছাগল এগু জবো করিয়া আর অতা রক্ত উক্ত অতা কিছু ইউসুফ আলাইহিস সালামর কুর্তাত লাগাইয়া আর লইয়া গেছইন বাপর গেছে। কইলা, "আব্বা, অউ দেখউক্কা, আমরা খেড়িত লাগছি আর কাপড়র ডেরির গেছে ভাই অগুরে বওয়াইয়া থইয়া গেছলাম, আর বাঘে আইয়া জাপটা মারি লইয়া গেছে।" নাউজুবিল্লাহ, বড় করি পড়ো। ইয়াকুব আলাইহিস সালামে কইলা, "দেখি রে, আমার ফুয়ারে বাঘে কিলা নিল, কুর্তা অলা ধরছে।" আমরার দেশো কইন বাঘে ছইলে ক ঘা? ক বা, বড় করি ক। 18 ঘা। ইউসুফ আলাইহিস সালামর কুর্তাত দেখা যায় একটা ঘাও নাই। কউক্কা, মামলা বুঝা পড়ছে নি? মামলা বুঝা পড়ছে নি? আহ, বড় ভদ্র বাঘ আছিল রে। আমার ফুয়াগু কুর্তার ভিতরে থাকি বার করি নিছে গি অইলে কুর্তায় এক জরাতা চাচাইন্তর থ্রেড পড়ি গেছে। বাবার বুঝো পড়ছে না পড়ছে না? পড়ছে না পড়ছে না? আচ্ছা, আমি আমার আল্লাহর হাওয়ালা। বড় করি সুবহানাল্লাহ কউক্কা। আমি কার হাওয়ালা? ইটা লম্বা ঘটনা। আমি আমার যেখান কইতাম, ইখান রইছে বাক্কা আগে। তো ফালাই দিলা তারা। রইলা কুয়ার ভিতরে 3 দিন। কদিন? হউ যে বড় ভাই যেইন, নাম অইলো ইয়াহুদা। এইন হউ নয় ভাই থাকি লুকাই লুকাইয়া খানি লইয়া যাইতা কুয়ার পারো। ইউসুফ! তাইন কুয়ার মুড়ো থাকি লাব্বাইক। আমরা যে কই, "জি ভাইসাব", অউ লো খানির মশা। বড় করি একবার সুবহানাল্লাহ কউক্কা। ই ব্যবস্থা কে করিয়াছে? কে করছে? আল্লাহ রব্বুল আলামিনে আমরারেও বুঝাই দিলাইলা, ও ইমানদার অকল, তুমরা খাইতায় করি ইমান বেচিও না রে, খাইতায় করি আল্লাহর নাফরমানি করিও না রে, সুদো মুক্ত লিপ্ত অইও না, ঘুষো লিপ্ত অইও না, হারামো লিপ্ত অইও না। তুমরা চিন্তা করি দেখো, ইউসুফ আলাইহিস সালামর শত্রু অইলা তান বড় ভাই, আমি রব্বুল আলামিনে খাবাইতে চাইলে শত্রুর মাধ্যমেও খাবাইতাম পারি। ঘটনা ঠিক আছে না নাই? ও ভাই, আও, বয়, বয়, আইও। জুতা খুলো, ঠান্ডায় কুন্তা অইতো নায়। বুঝা গেল, আল্লাহর নাফরমানির মাধ্যমে রিজেক তালাশ করার চাইতে হালাল রিজেক তালাশ করলে দুশমনর মাধ্যমেও আল্লায় খাবাইতা। তালাশ তুমি করতায় আর ভরসা কার উপরে করতায়? খাইরা ইউসুফ আলাইহিস সালামে। মসজিদর মিয়াসাব লাখান। মাতইন না কেনে? মিয়াসাব বেটা নমাজ পড়ে গিয়া হুজরাত হুতি রয়। ইতায় টিফিন আনিয়া দুয়ারো লটকাইয়া থইয়া যাইন। মাতো না কেনে বা? কি মজার খান। ইউসুফ আলাইহিস সালামেও দেখইন, হউ যেগিয়ে কুয়াত ফালাইয়া লইয়াছিল, হগিয়ে আনিয়া খানি দের হতারে লুকাইয়া। সুবহানাল্লাহ, বড় করি কও। 3 দিন বাদে আল্লায় কইলা, "ও ইউসুফ, উঠতায় নি?" কও না সুবহানাল্লাহ। বলে, "ফালাইলো কে আমারে?" তুমি ফালাইছো না নি?" বুলে, "অয়।" "তে তো তুললে তুলো।" সুবহানাল্লাহ কও না। রেজা বিল কজা, অগুর নাম অইলো ইমান। আমারে সুখে রাখলে কে রাখছইন, দুঃখে রাখলে কে রাখছইন, দিয়ো অবস্থায় আল্লার উপরে সন্তুষ্ট থাকার নাম ইমান। ফালাইছো তুমি, তুমার খেয়াল অইতে উঠাও, আমার কুনু আপত্তি নাই। সুবহানাল্লাহ। আচ্ছা, উঠবায়। এমন থাকি বেটাইন আইরা মিশর গিয়া ব্যবসা করতা। আমি টুকরা টুকরা কইয়ার, না কইলে আমার হি কথা জুড়াল অইতো নায়। এমন থাকি বেটাইন আইরা মিশর গিয়া ব্যবসা করতা। ইউসুফ আলাইহিস সালাম যে কুয়াত ফালাইল, অউ কুয়ার কান্দাত আইয়া তারার পানি ফুরাই গেছে। কইলা না সুবহানাল্লাহ। کون لایا کھینچ کر پچھم سے بادِ سازگار۔ আল্লাহু আকবার, বড় করি কও। کون لایا کھینچ کر پچھم سے بادِ سازگار، موسموں کو کس نے سکھلایا ہے خوئِ انقلاب۔ বর্তমানে পুষ মাস চলের, বাংলাদেশো মেঘ কও না কেনে? নাই। আর আড় মাস আইলে চালে ঘরে, কও না। ই আবহাওয়ারে ইতা কে শিক্ষা দিছে? গহরপুরর মুহাদ্দিস সাব রহমতুল্লাহ আলাইহিরে আপনারা তো অনেকে চিনরা। তাইন একবার ওয়াজো কইলা, দেওবন্দ পড়াত থাকতে এক হিন্দু দোকানদার বুলে তারার মাদ্রাসার কান্দাত দোকান আছিল দেওবন্দর। তো তারা অনো গিয়া তারা পান উন খাইতা, মিছা খুচা কথা লইতা, যেতা মিয়াসাব অকলে লইন অতা হে বেচতো। একদিন জিকাইলে বুলে, "তুমরার দেশো কিলা খাও বে? খেতপেত কিলা করো?" বুলে, "তো আমরা হাওন ভাদো মাসো, হাওন মাসো আলি ফালাই, মেঘ দেয়, আর অতা লাম্বা অয়, ভাদো মাসো মেঘ দেয়, জমিন নরম অয়, আমরা রুয়া রুইলেই। আর কাত্তি মাসো ধান আস্তে আস্তে পাকিয়া আয়, আগন মাসো মেঘ উঠি যায়, আমরা কাটিলেই।" সুবহানাল্লাহ। ই সময় আর মেঘ থাকে না। হিগে বুলে কইল, "भगवान तुम्हारे ऊपर ऐसा दयाल है?" কইল, "রে আল্লাহ তুমরার উপরে অলা দয়াল নি, যে সময় রুইবার টাইম অউ সময় মেঘ দেইন, যে সময় কাটবার টাইম ই সময় আর মেঘ নাই।" موسموں کو کس نے سکھلایا ہے خوئِ انقلاب۔ ই আমরার আবহাওয়ারে ইতা শিক্ষা কে দিছে? বড় করি কউক্কা। আল্লায়। অখন হেনতানর পানি নু আইয়া ফুড়াইছে নি না ফুড়াই লইছইন? কে ফুড়াই লইছইন? অখন পানির দায়িত্বে যেইন, এনরে হকলে কইছইন, "রে বা, আমরা অনো বই, তুমি পানি দেখো, তাত কুনুখানো পাওনি, মরুভূমির দেশ, লগে পানি না থাকলে কুনানো মরি যিমু চিকাইয়া।" অলা নায় নি? পানি তুকাও। এবলে ই বেটায় পানি তুকাইতো যাইতো আওর মুখা, যায় রোড মুখা। সুবহানাল্লাহ কও না। অর্থাৎ ইউসুফ আলাইহিস সালাম যে কুয়াত, হে হমুখা যায়। ইখানর মালিক কে? يقلب كيف يشاء। আল্লায় ফরমাইন, বন্দার দিল আমার দিও আঙ্গুলির মাঝখানো, আমি যখন যেবায় চাই তখন ঘুরাইয়া দেই। ই বেটায় পানি তুকাইতো যাইতো গাঙ্গেদি, খালেদি, যায় হমুখা। যাইতে যাইতে ইউসুফ আলাইহিস সালাম যে কুয়াত, অউ কুয়া পর্যন্ত গেছেগি। উন্দা অইছে তে আন্দাইর, কুন্তা দেখা যার না। পানি আছে নি না নাই বুঝা যায় না। তার লগে তো বালটি আছে, রশি আছে। কইল, ছাড়িয়া দেখি যদি লাইগা, হয়তো বন্দর কয় না নি বা, ছাড়িয়া দেখি যদি লাইগা যায়। আর ইখান বেটায় বুঝছে নি কুনু, چمکے گا تیرے عزت و حرمت کا ستارہ، چمکے گا تیرے عزت و حرمت کا ستارہ، آزادی و خوشحالی و نصرت کا ستارہ۔ যদি লাইগা যায় রে বেটা, আইজ লাগাইবে এমন ভাবে, কিয়ামত পর্যন্ত তোর কথা মুহাম্মদুর রাসূলুল্লাহর ইমানদার উম্মতে আলোচনা করবা। হেন বালটি ছাড়ছইন। আল্লায় কইলা, "ইউসুফ, বারইতায় নি?" বলে, "আল্লাহ, তুমার যদি মর্জি অয়।" বলে, "লিফট ফাটাইয়ার, উঠো।" বড় করি সুবহানাল্লাহ কউক্কা। "লিফট ফাটাইয়ার, উঠো।" তাইন বালটিত উঠিয়া আর খুশি খুশি লাগিয়া বই রইছে। বেটায় যে সময় হেষে টান দিছে, হালকা লাগের না ভার লাগে? তো বেটায় মনে করের পানিয়ে বালটি, তার ভিতর কত খুশ। তফসিরে মাআরিফুল কোরআন মুফতি শফি সাহেব রহমতুল্লাহ আলাইহি লেখছইন যে কুয়ার ভিতর তো আন্দাইর, বেটায় যে টান দের আর ইউসুফ আলাইহিস সালাম উঠিরা, ইউসুফ আলাইহিস সালামর চেহারার সুন্দরতায় কুয়া যত উপরেদি বালটি উঠের, কুয়া খালি আলোকিত। বেটায় কয়, "কিতা অইল রে, ই দেশর সুরুজ ওবায় উঠে না কিতা?" টানের। যে সময় দেখছে, অত সুন্দর এক ফুয়া। আমরার দেশ অইলে কইন, "হে, এ।" মাতইন না কেনে? "হে, এ রে।" কাম বানাইলিছে। হে, এ ইগু কুনু ডিকশনারিত নাই। হি বেটায় কিতা কইলা? "يا بشرى هذا غلام।" জুরে সুরে আল্লাহু আকবার কউক্কা। কইল, "রে ভাইয়াইন, সুসংবাদ গ্রহণ করো। আমি তো মনে করছলাম বালতি পানিয়ে ভরা, এখন দেখিয়ার এত সুন্দর এক ছেলে, সূর্যর আলোর চাইতেও তার চেহারার আলো বেশি।" খুশি অইয়া লইয়া হনো গেছে। হি জমানা আছিল, পথে ঘাটে মানুষ পাইলে ধরিয়া নিয়া গুলাম কইয়া বেচিলিতা। মাতইন না কেনে? বেওয়ারিশ মানুষ পাইলে গুলাম কইয়া বেচতা। হি সময় মানুষ লওয়া বিকি অইতো। তারা কইলা, "বড় ভালা অইছে রে, সুন্দর বাইচ্চা আছে, যেনো নিয়া বেচিমু দাম পাইমু।" নাউজুবিল্লাহ পড়উক্কা, দাম পাইমু। এরু মাঝে হউ যে ভাত লইয়া যাইতা হেইন, মাতইন না কেনে? ভাইয়ে, হেইন গিয়া দেখইন ওতায় অনো কিতা ফাসরা ফাসরি কররা। গিয়া দেখইন ইউসুফ আলাইহিস সালাম। দেখউক্কা, দুনিয়ার হিংসায় মানষরে কিতা করতো পারে। তাইন তান ভাই বলিয়া পরিচয় কও না, দিছইন না। ইউসুফ আলাইহিস সালামেও ভাই কইয়া পরিচয় নিছইন না। তাইন তো তকদিরর উপরে বিশ্বাস। তুমি তাইন তো ফালাইয়া গেছো গি, আমার মৌলার ইচ্ছা যেনো যায় অনো যাইবো। আল্লাহু আকবার। ভাইয়ে কইরা কিতা দেখউক্কা, কত নিমকহারামি। এই, তুমি তাইন তো বাড়ি কই? আমরার বাড়ি এমন। এখন আমার কানাইঘাটর বেটা যদি অনর ফাটান চোখাইন, হিনর লাগি তাইন যত বড় নবাব অউক্কা, ইনো ইয়া নবাবি দেখাইতা পারবা নি? হ্যাঁ? হুরু হুরু দুই হুরুতা যদি কয়, "এই মিয়া উবাও", তে রুম সিধা করি উবানি লাগবো। হয়তো তাইন কানাইঘাটর বড় নবাব, তারা বিদেশি মানুষ। এইন কইছইন, "এই মিয়া, উবাও। গুহাইছো কই?" বলে, "আমরা কুয়া তনে বার করছি।" খুব বুঝিয়া নি, ইগু আমরার গুলাম। নাউজুবিল্লাহ পড়ো। ভাই না গুলাম? আমরার গুলাম। ইগুর চরিত্র অইলো ইগু বাগিয়া যায়গি। তুমরা খুব টাইট করি বান্ধিও, যেলা বাগতো অইলে মাগনা নিতে পারতায় নায়, পয়সা দি নেওয়া লাগবো। কইন না সুবহানাল্লাহ। স্বাধীন এক মানুষ, ভাইয়ে বেচিলার পয়সা দিয়া। আলা ইখতিলাফিল আকওয়াল, তফসিরবিদ অকলে কইলা তে কত অইলে আপনে বেচিলাইবা, আমরারে নিতে দিবা? তে তারা কও ভাই, কও না, 10 ভাই, আর ইউসুফ আলাইহিস সালামর হুরু এক ভাই, কও ভাই? 11 ভাই। কইলা 2 টেকা করি পড়লে কত পড়ে? কও না। বাখসিন দারাহিমা মাদুদা। আমরারে 22 টেকা দিলাও তুমরা, আর লইয়া যাওগি। হিতায় দেখলা, ইতা তো কুনু পয়সাও নাই, ফুয়া হিসাবে কুনু পয়সাও নাই। তারা দিয়া আর লইয়া গেছইন। আর খুব সাবধান করি কইছইন, "খবরদার, খবরদার, বান্ধ হস করিও না, টাইট করি বান্ধিয়া দিও, হের পাইলেও।" মাতইন না, বাকি। ও দেখউক্কা ভাইয়ালি দয়া, টেকা লইয়া গেছইন। ইউসুফ আলাইহিস সালামরে লইয়া আইছইন তারা মিশর। সুবহানাল্লাহ, বড় করি কউক্কা। তৎকালীন সময়ে পৃথিবীর মাঝে সবচাইতে আধুনিক দেশ কুনটা আছিল? কউক্কা বড় করি, মিশর। আমরার দেশো এবলা এক সময় গেছে, আমরার বুঝেও দেখছি, বাড়িন তো লেফটিন আছিল না, মাতইন না কেনে? পুকুর পারো বাঁশ দুইটা নে, মুড়া একটা, আর একটা সামনেদি গাড়া, অগুত দরিয়া কুতাইয়া বুড়ায় বেটাইন্তে আগিতা। হ্যাঁ? আর এমনে কিছু আওড় উওড় দেওয়া আছিল, ইগুর নাম আছিল টাট্টি। আমরা ইতাত কইতা টাট্টি, কি জানি আপনারা কিতা কইন। এর বাদে রিং বানানি অইলো, রিং বানাইয়া জিও করলা, তে ইগুর নাম অইলো লেফটিন। মাতইন না কেনে? লেফটিন। অউ যেমন টাট্টি থাকি উন্নতি অইয়া কিওত আইলা? লেফটিন। এখন আইতে আইতে এখানে প্রত্যেকর চকির গেলা বায়। খাইতায় মাজর ফুলিত, ছাড়তায় হনো। অলা নায় নি বা? আটা উটা নাই, হেরান নাই। কুনুখানো গাইল বইল আছে আর কুনুখানো লো কমেট আছে, অলা নায় নি? অউ বইয়া থাসো। ইগুর নাম টয়লেট। বড় করি কও, টয়লেট। এবলা আমরা আধুনিক অইছি না নি? টয়লেট। অলা মিশর হিসো হি যুগর লাগি একবারে আধুনিক আছে। আনছইন ইউসুফ আলাইহিস সালামরে মিশর লইয়া আইছইন। আর অউ জুলাইখা এক বেটির নাম আছিল না নি বা? ই বেটি বড় আলিম আছিল। তে আসমানি ইলিম আছিল নি? অউ অখান আমার মকসুদ। ই বেটির আসমানি ইলিম আছিল নি? কিতাব কুরআনর ইলিম আছিল নি? আল্লাহ সম্পর্কিত ইলিম আছিল নি? দুনিয়া সম্পর্কিত ইলম জ্ঞানে গাড়া আছিল। বেটি মিশরর অর্থমন্ত্রীর বউ আছিল। হুরু বেটি নি? বেটি অর্থমন্ত্রীর গেছে বিয়া বওয়ার আগে স্বপ্নে দেখছইন তান বিয়া ইউসুফ আলাইহিস সালামর লগে অর। না রে ভাই, সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামর লগে বিয়া অর না খালি, মিশরর বাদশার লগে বিয়া অর। এখন তো বিয়ার বাদে আগে কইনা অইনা দেখার ইতা চল আছিল না। যে বেটা পাইলা, পাইয়া দেখইন স্বপ্নে যারে দেখছি হেইন, কথা বুঝছইন না মনে হয়। স্বপ্নে যারে দেখছি আর বিয়া যার লগে অইলো হেইন তো হেইন, বড় করি কও না। আপনার ফুয়া যুদি পাগল অই যায় গি অমুকর ফুড়ি আনতো আর আপনে জুরিয়া আনি এক নবাবর ফুড়ি গছাইলেন, হে গছবো নি? হে গছবো নি? জুলেখায় স্বপ্নে দেখছইন মিশরর বাদশার লগে বিয়া অর, আর বাদশার গঠন কার লাখান? কও, ইউসুফ আলাইহিস সালামর লাখান। ইউসুফ আলাইহিস সালামর মতো অলা সুন্দর, অলা হকলতা। আর বিয়া অওয়ার বাদে দেখইন না, ই যেতা দেখছি ইতা নায়। এরপরেও আরোকটা পাইলা যে ইগুর বন্দুক আছে, গুল্লি নাই। কি জানি কতখান বুঝছইন। নামর্দ। এখন বুঝছইন নি কা? কইলা রে, কি বিপদো পড়লাম রে, যেতা দেখলাম ইতাও নাই, মূলটাও কিতা করতাম। তবে যাই হোক, মন্ত্রী, মিশরর মন্ত্রী তো, আমারে মানষে মন্ত্রীর বউ কইবার, কাম নাই বেজাল করবার। দেখি আমার হউ শখসর লাগাল পাইনি। কও না সুবহানাল্লাহ। منتظر گشته نشستم سوی تو، منتظر گشته نشستم سوی تو، آمده بار نمایم روی تو. অপেক্ষা জুলেখা, যারে দেখছি তারে পাইনি, যারে দেখছি তারে পাইনি। অনেক সময় দেখা যায় না নি, বেটা ফালাইয়া বেটি আরোগুর লগে গিয়া কোর্ট ম্যারেজ করিলায়। মাতো না কেনে বা? আপনারার ইতাত হয়তো অইতো নায়, অইন্যখানো মেলা আছে। জুলেখা তো অপেক্ষাত। মিশর যে সময় হুনলা যে একটা ফুয়া বিকিয়র, সূর্যর আলো থাকি তার চেহারার কিরণ আরো সুন্দর। আচ্ছা, কউক্কা চাই, লইতা পারউক্কা না পারউক্কা, দেখারও খিয়াল অইবো না নি? জুলেখার জামাই একদিন বাড়িত আইছইন অফিস থাকি, 3 নম্বর দিন। কইলা, "তুমার কানো কুন্তা যায় না নি? যে কিতা অইছে? বুলে, ই কদিন ধরি তো মানষে দেশ ভাঙ্গিলাইরা। কই থাকি এক ফুয়া আনছইন বুলে অত সুন্দর। ও বেটা বাড়ুয়া, তোরও কুন্তা নাই, আমার ঘরও হুরুতা নাই। দেখ, অগু লইয়া নিলতাম পারি তে অগুরে আমরার ফুয়া বানাইলাম। আপনারা সুবহানাল্লাহ কইতা না নি? হে কইল, ম্যাডাম, কারণ দুনিয়াদারি হাইসিয়তে যারা বড় অইন, এরা বউর কথা হুনইন বেশি। মাতইন না কেনে? আইজ থাকি বাংলাদেশ স্বাধীন অওয়ার এক 5-7 বছর পরে আমরার এলাকাত এক মার্ডার অইল। তো দেখি কতদিন পরে মার্ডার থাকি খালাস পাইলা তারা। আসামি একজনরে জিকাইলাম, বুলে, "কিলা কিতা বা, তুমিতাইন তো দেশর মানষেও জানইন যে অতায় মারছো।" ইয়ে কইল, তারার এগু খুব চালাক আছিল, আর ইগিয়ে জজর বউ লাগি গাঙ্গ থাকি অত মোটা এক বাউ লইয়া নিছে, আর নিয়া চাচিরে খাওয়াইছে। চাচিয়ে যে চাচারে ইঞ্জেকশন দিছে, অউ এক ইঞ্জেকশনে হেইন টাল অইগেছে। ওই। এক ইঞ্জেকশনে হেইন টাল। বাদর দিন রায় ঘোষণা, বেকসুর। আপনারার বিরক্ত লাগের মনে হয়। তে মাতইন না কেনে, বেকসুর খালাস। অউ তো বউ আর রউ। মাতো না। বউ সিধা করছে কিয়ে? রউয়ে। আর বউয়ে সিধা করছে জজরে। তো দুনিয়াদারি হাইসিয়তে যারা বড় লোক অইন, এরা বেটির কথা, বউর কথা হুনইন বেশি। যেমনে জুলেখায় কইছইন বুলে, "তুমার কানো আর নানি অলা এক ফুয়া, এখানে চান্দো লাখান সুন্দর, আমরার তো কুন্তা নাই, অগু আনিলেই লইয়া।" লে, তে আর চাইলে কিতা? চলো। সুবহানাল্লাহ, বড় করি কউক্কা। অউ তো চলো। এখন ভদ্র ফ্যামিলির মানুষ, ড্রাইভার বাউয়ে বইছইন ম্যাডাম, ড্রাইভার ডাইনে বইছইন ম্যাডাম, মাতইন না কেনে? ম্যাডাম বামে আর মেড়া করে, মেড়া করে নায় নি? ম্যাডামরে আগে দিছইন, হকলে দেখতা। আর মেড়া করে, আর গাড়ি ছুটিছে, পন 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 করি যার ফেলেক লাগাইল। মন্ত্রীর গাড়ি দেখিয়া আনলে পুলিশ অগুইন তো পাগল অইযাইন না। বাবারে, জলদি লাইন ছাড়ো, জলদি লাইন ছাড়ো, মন্ত্রী আইরা। দূরই তনে যে সময় জুলেখায় দেখছইন ইউসুফ আলাইহিস সালামর চেহারা, 20 বছর, 25 বছর আগর স্বপ্নে আর চেহারায় কিতা অইগেছে? মাতউক্কা, জলদি মাতউক্কা। মিল অইগেছে। কইলা, "হায় হায় রে সোনার চান, আমি তুমার লাগি মরিয়ার চিন্তা করতে করতে তুমি বুঝি অনো আইয়া লিলাম অইরায়।" ইতা তান ভিতরে ভিতরে কুটিরা। আর খরদি চাইয়া বাড়ুয়ারে কইলা, "দেখরায় নি, লওয়ানো লাগবো।" লও, কিতা কও ম্যাডাম, তুমার কারণে জান কুরবান। কিতা কও? তুমার কারণে জান কুরবান, সারা সম্পদ দিয়া লওয়া লাগে তে লইমু, অউ তো লইয়া আনিলাইলা। আনার পরে জুলেখার জামাইয়ে কইলা, "লে রে, আকরিমি মাসওয়াহু, যদিও গুলাম হিসাবে কিনিয়া আনছি, তুমি অউ বাইচ্চাগুরে সম্মানর সাথে রাখিও।" না, ইনো সুবহানাল্লাহ না কইলে সম্মানর সাথে কেনে? ই কথা আল্লায় তার মুখেদি আনাইলা কেনে? বলে, এন ভিতরে আসমানি ইলিম, কও না, আল্লার ইলিম আছে, আর জুলাইখার ভিতরে নাই। শেষ পর্যন্ত জুলাইখা একদিন অফিস খালি, সাব গেছইন গি অফিসো, বাসা খালি, এখানে 7 নম্বর এক রুমো নিয়া ডাকিয়া কইছে, "অনো যাও তুমি।" অউ গেছইন, তাইর দিশা খারাপ। যে অতদিন সহ্য করছি, আর সহ্য করা যায় না। ইউসুফ আলাইহিস সালামরে গিয়া পাকড়িছে, যেভাবে হয় তুমি আমার মনর বাসনা পূরণ করো। ইউসুফ আলাইহিস সালামে কইলা, "না, ইন্নাহু রব্বি আহসানা মাসওয়ায়া।" সুবহানাল্লাহ কউক্কা। আমার আল্লায় আমারে কত আরামর রওয়ার ব্যবস্থা দিছইন। কও না বড় করি সুবহানাল্লাহ। ই আল্লার নাফরমানি আমি করতে পারবো না। আর জুলেখার মাঝে আসমানি ইলিম নাই, আল্লার ডর নাই, কবরর ভয় নাই, হাশরর ভয় নাই, তাই বেটি পাগল দুনিয়ার রঙ্গ লাগি। মাতো না, یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو۔ یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو، تاکہ اپنی زندگی کو سوچ کر قرباں کرے۔ শাইরে বড় সুন্দর করি কইলা, এই জীবনটা অইলো একটা রঙ্গর বাহার, শক্তির বাহার, যৌবনর বাহার, কিন্তু ইটা চিরদিন থাকবে? শেষ পর্যন্ত অউ জুলেখায় ইউসুফ আলাইহিস সালামরে জেল খাটাইলা। এরপরে ইউসুফ আলাইহিস সালাম মিশরর বাদশা অইলা। বাদশা অওয়ার বাদে জুলেখার লগে বিয়াও অইলো। জুলেখার অউ যে কিতা গর্ভ থাকিয়া ইউসুফ আলাইহিস সালামর সন্তানও দুইজন অইলা। তখন ইউসুফ আলাইহিস সালামে একদিন জিকাইলা জুলেখারে, বুলে, "গো, আমি বিয়া করবার আগে তুই সারা ই দুনিয়া উছলাইলিলে আমার পাগল অইয়া। আর বিয়া করার আইজ ক বছর অইলো, এখন দেখি আমার বেশ গালা খাসা।" মাতইন না কেনে? "আমারে বেশ ফুসা ফাসা তুই করস না, কিতা বিষয়?" অউ সময় আমার অকটা তো উদ্দেশ্য। অউ সময় জুলেখায় কইছলা, "আগে আমি আল্লাহ চিনতাম না, রসুল চিনতাম না, আখেরাত বুঝতাম না, কবর বুঝতাম না, হায়া বুঝতাম না, পর্দা বুঝতাম না, হাশর বুঝতাম না, দুজখ বুঝতাম না। আপনার গেছে বিয়া অওয়ার পর থাকিয়া, আপনে নবীর পক্ষ থাকিয়া আল্লাহর সন্ধান পাইছি, বেহেশতর খবর পাইছি, দুজখর খবর পাইছি, আযাবর খবর পাইছি। পাওয়ার পর থাকি আমার আল্লাহর জন্য যে মহব্বত অইছে, ও ইউসুফ আলাইহিস সালাম, আল্লাহর মহব্বত বাড়ি গেছে, আর তুমার মহব্বত তলে পড়ি গেছে।" বুঝা গেল, নবীওয়ালা শিক্ষায় মহব্বত বাড়ায় কার সাথে? কও বা, একবার জুরে কও। নবীওয়ালা শিক্ষায় ভালোবাসা লাগায় কার লগে? আল্লাহর লগে। আর দুনিয়াওয়ালা শিক্ষায় ভালোবাসা লাগায় আরক ডাকাইতর লগে।